މި ތަހުގީގުތަކުގަ ހަރަކާތްތެރިވި ހުރިހާ ފުލުހުންނަށް، ޚާއްޞަކޮށް ފުވައްމުލަކު ސިޓީގަ ހަރަކާތްތެރިވާ ހުރިހާ ފުލުހުންނަށާ، ސިޓީ ކޮމާންޑަރަށާ، އަދި ސައުތް ޕޮލިސް ރީޖަންގެ ކޮމާންޑަރަށް އަޅުގަނޑުގެ ހިތުގެ ނަމުގަ، ހިތުގެ އަޑިން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމައެއާއެކު، މާލެއަށް ނިސްބަތްވާ ނަން މަޝްހޫރު ގުރޫޕެއްގެ ފައިނޭންޝަލް އިންވެސްޓިގޭޝަން ނިމި، މިހާރު ވަނީ މި ނެޓްވޯކް އުޅޭ މީސްމީހުންގެ ދިރިއުޅޭ ތަންތަން ބަލާ ފާސްކުރެވިފަ. ޖުމްލަ 11 މީހުން ހިމެނޭ މި ނެޓްވޯކުގަ 64 މިލިއަން ރުފިޔާ ދައުރު ކުރި ގޮތް ބެލުމަށް ހިންގުނު ތަހުގީގެއް މި. މިކަމުން ހިންގުނު ތަހުގީގުގަ ދައުރުވެފައިވާ ފައިސާގެ ބޮޑު ބައެއް އެއީ ކުށްކޮށްގެން ހޯދި ފައިސާކަން ވަނީ ދެނެގަނެވިފަ. މި މައްސަލަ ވަރަށް އަވަހަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ފޮނުވާ، މި މައްސަލާގަ ހިމެނޭ މީހުންގެ މުދަލެއް ވާނަމަ، ދައުލަތަށް އެ މުދާތައް ނަގައިދިނުމަށް އެދޭނަން. މި ތަހުގީގުތަކުގެ އެހީތެރިކަން ފޯރުކޮށްދިން ހުރިހާ ފަރާތްތަކަށާ، ޚާއްޞަކޮށް އިކޮނޮމިކް ކްރައިމްސް ވިންގުގެ ވެރިންނަށާ، ލީޑިން އިންވެސްޓިގޭޓަރަށާ، ސެންޓްރަލް އިންވެސްޓިގޭޝަން ކޮމާންޑުގެ ވެރިންނަށާ، އެ ކޮމާންޑުގެ ހިމެނޭ ހުރިހާ ބަހާތަކުގަ މަސައްކަތްކުރައްވާ ފުލުހުންނަށް އަޅުގަނޑު ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަހަރެއްހާ ދުވަސް ނެގި މި ތަހުގީގުތަކުން ކުރިއަށް ދާންވީ ގޮތް އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. ޖިނާއީ އަދުލުގެ ނިޒާމާ މެދު އިތުބާރު ލިބިގެން ހިނގައްޖެ. ފުލުހުން މި ފެށި މަސައްކަތް ނިންމާލާނެ. ރާއްޖޭގަ އުފެދިފައިވާ ގުރޫޕްތަކާ ނެޓްވޯކްތަކުގެ ބޮޑުންގެ މައްޗަށް މި ތަހުގީގު ހިންގާފަ. އެމީސްމީހުން ކުށްކޮށްގެން ހޯދާފައިވާ މުދާތައް ދައުލަތަށް ނަގާފަ. މިކަމުގެ ޔަގީންކަން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ ލޮބުވެތި ދިވެހި ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން. އިއްޒަތްތެރި ރައީސް އަދި އެންމެހާ ހާޒިރީން. ދިވެހި ފުލުހުންގެ ޚިދުމަތް ޕްރޮފެޝަނަލް ޚިދުމަތަކަށް ހެދޭނީ، ދިވެހި ފުލުހުންނަކީ ފުލުހުންގެ މަސައްކަތަށް ޤާބިލް އަދި ފުލުހުންނަށް ބޭނުންވާ އިންސާނީ ވަސީލަތްތައް ތަރައްގީ ކުރެވިގެން. ފުލުހުންގެ ޚިދުމަތުގަ ފުލުހުންގެ އަސާސީ ޓްރޭނިން ނުހަދާ ތިބި 1000އަށް ވުރެ ގިނަ ރެކްރޫޓުންގެ ތެރެއިން ވޭތުވެދިޔަ 15 މަސްދުވަހުގެ ތެރޭގަ 748 ރެކްރޫޓުންނަށް ވަނީ ތަމްރީނު ހެދުމުގެ ފުރުސަތު ދެވިފަ. މި އަހަރު ނިމޭއިރު، ފުލުހުންގެ އަސާސީ ތަމްރީނު ފުރިހަމަ ނުކޮށް، ޚިދުމަތުގަ ތިބި ރެކްރޫޓުންގެ އަދަދު ވަރަށް ބޮޑުތަނުން މަދުވެގެންދާނެ. ހަމަ އެއާއެކު، ޚިދުމަތުގަ ތިބި ފުލުހުންނަށް ރާއްޖެއިންނާ ރާއްޖެއިން ބޭރުން ތަމްރީނުތައް ހޯދާދެވިފައިވާނެ. މިގޮތުން 1013 ފުލުހުން، ފުލުހުންނާ ގުޅޭ ދާއިރާތަކުން ތަމްރީނު ފުރިހަމަކޮށްފައިވޭ. މީގެ ތެރޭގަ 161 ފުލުހުން، 100އަށް ވުރެ ގިނަ ޕްރޮގްރާމްތަކުގަ ރާއްޖެއިން ބޭރަށް ފޮނުވައިގެން ތަމްރީނު ދެވިފައިވާނެ. ފުލުހުންނަށް ބޭނުންވާ އުމްރާނީ ތަރައްގީ ދައުލަތުގެ ބަޖެޓުން ހަމަޖައްސަވާ، ފުލުހުންގެ އަމިއްލަ އިމާރާތްތަކެއް ރާއްޖޭގެ 83 ރަށުގަ އެޅުމަށްޓަކާ މިހާރު ވަނީ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ ހަވާލުކުރެވިފަ. މިގޮތުން މިހާރު ބައެއް ރަށްރަށުގަ އިމާރާތްތަކުގެ ބިންގާ އެޅި އަމަލީ މަސައްކަތް ވަނީ ފެށިފަ. ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ތާރީޚުގަ ވެސް ފުލުހުންގެ އުމްރާނީ ތަރައްގީއަށް މިހާ ބޮޑު ޕްރޮޖެކްޓެއް ފެއްޓިފައެއް ނެތް. ވީމާ، ފުލުހުންގެ ޚިދުމަތް މުޅި ރާއްޖޭގަ ފަތުރުއްވަވާ، ފުލުހުންނަށް ޕްރޮފެޝަނަލް މަސައްކަތް ކުރެވޭނެ މާހައުލެއް ގާއިމް ކޮށްދެއްވާ ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކޮށްދެއްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކަށްޓަކާ، ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް އަދި އެންމެހާ ހާޒިރީން. 2008 ވަނަ އަހަރު ރާއްޖޭގަ މަލްޓިޕާޓީ ޑިމޮކްރަސީ ތައާރަފްވެ، އެ ސިސްޓަމް ރައްޔިތުންނަށް ފަހުމްވާން ނެގި މުއްދަތުގެ ތެރޭ ފުލުހުންގެ ޚިދުމަތް ވަނީ އޭގެ ޒާތުގަ ވަރަށް ގިނަ ފިލާވަޅުތަކެއް ދަސްކޮށްފަ. ފުލުހުންގެ ތަޞައްވުރާ ދޭތެރޭ ސުވާލު އުފެދޭ ކަންކަން ހިނގާފަވޭ. މިއަދު ފުލުހުންގެ ޚިދުމަތް ވަނީ އެ ކަންކަމުން އިބްރަތް ލިބިގެން ކުރިއަށް ދިޔުމުގެ ވިސްނުމުގަ މަސައްކަތް ފަށާފަ. ދުނިޔެ ކުރިއަރާފަވާ ގައުމުތަކުގަ ގާއިމްވެފަވާ ފަދަ ފުލުހުންގެ ޚިދުމަތަކަށް މި ޚިދުމަތް ހެދޭތޯ މިދަނީ މަސައްކަތް ކުރަމުން. ޒަމާނީ ތައުލީމާ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން މި ޚިދުމަތް މިދަނީ ތަރައްގީ ކުރަމުން. ފުލުހުންގެ ޚިދުމަތަކީ ރައްޔިތުންނަށް އަނިޔާވެރިވާނެ ޚިދުމަތެއް ނޫން. ދިވެހި ފުލުހުންނަކީ އަނިޔާވެރިވާނެ ބައެއް ނޫން. ވަކިވަކި ފުލުހުންގެ ފަރާތުން ވަރަށް މަދު ހާލަތްތަކެއްގަ ފެންނަ ކަންކަން އެއީ މުޅި ޚިދުމަތް ރަމްޒުކޮށްދޭ ކަމަކަށް ނުހެއްދެވުމަށް އެދެން. ރައްޔިތުންނަށް ޚިދުމަތް ކުރުން ނޫން އިތުރު އެއްވެސް މަޤްޞަދެއް މި މުއައްސަސާއަކު ނޯންނާނެ. ރައްޔިތުންގެ އަމާންކަމާ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ 24 ގަޑިއިރު ދާނީ މަސައްކަތް ކުރަމުން. ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ގާއިމް ކުރުމަށް ވާން ޖެހުނު ކޮންމެ ޤުރުބާނީއެއް ދިވެހި ފުލުހުން ވާނެކަން ދިވެހި ރައްޔިތުން އަދި މި ޤައުމު ހެކިވާނެ. ޝަހީދު ޕޮލިސް ސާޖަންޓް އާދަމް ޙަލީމް، ޝަހީދު ޕޮލިސް ކޯޕްރަލް މިސްބާޙް ޢަބްދުﷲ، ޝަހީދު ކޮށްލެވުނީ ރައްޔިތުންނަށް އަމާން މާހައުލެއް ހޯދައިދިނުމަށް ކުރަމުންދިޔަ މަސައްކަތުގަ މަގުމަތީގަ. އާއިލާއާ އަނބިދަރިން ދޫކޮށް، އުމުރުން 28 އަހަރުވެސް ނުވާ އެ އޮފިސަރުން ދުނިޔެ ދޫކޮށް އެދިޔައީ ފުލުހުންގެ މުއައްސަސާއަށާ ފުލުހުންނަށް ވަރަށް ގިނަ ފިލާވަޅުތަކެއް ދީފަ. ދިވެހި ޤައުމުގެ އަމާންކަމާ ހަމަޖެހުމަށްވުރެ އިސް ކަމެއް ފުލުހަކަށް ނޯންނާނެކަން އަންގައިދީފަ. ފުލުހުން ކޮށްފައިވާ ހުވަޔަށް ހުރުމަތްތެރިކޮށް ހިތުމަށް އިރުޝާދު ދެމުން. ކުށްކުރާ މީހުންގެ ކުރިމަތީގަ މި ފަޚުރުވެރި ޔުނީފޯމްލާ އެއްވެސް ފުލުހަކު ބޯ ނުލަނބާނެކަން އަމަލާ ބަހުން ދައްކައިދީފަ. މި އޮފިސަރުންގެ ފުރާނަތަކަށް މާތް ﷲ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރައްވާށި. އާމީން. އިއްޒަތްތެރި ރައީސް އަދި އެންމެހާ ހާޒިރީން. ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ ރައްޔިތުންގެ ލޯތްބާ އިޙްތިރާމް ލިބިފައިވާ މުއައްސަސާއަކަށް ހެދުމަށް ވަރަށް ގިނަ ކަންކަން އަދިވެސް ކުރަން ޖެހޭކަން ގަބޫލު ކުރަން. ފުލުހުންނާ ރައްޔިތުންނާ އޮންނަ ގުޅުން މިހާރަށްވުރެ ހަރުދަނާ ކުރަން އެބަ ޖެހޭ. ހުށަހެޅޭ މައްސަލަތައް މިހާރަށްވުރެ އަވަހަށް ނިންމަން މަސައްކަތް ކުރަން އެބަ ޖެހޭ. މައްސަލަތަކުގެ ވާނުވާ، މައްސަލަތަކުގެ ހުށަހަޅާ ފަރާތްތަކަށް މިހާރަށްވުރެ ހަރުދަނާކޮށް އަންގަން އެބަ ޖެހޭ. މިކަންކަން އިސްލާހު ކުރުމަށް ހަރުދަނާ މަސައްކަތްތަކެއް މިހާރުވެސް މިދަނީ ކުރަމުން. ރައްޔިތުންގެ ކަންބޮޑުވުން ހުރި ކަންކަމަށް ހައްލު ހޯދައިދިނުމަށް މުއައްސަސާއިން އަބަދުވެސް މަސައްކަތް ކުރަން ޖެހޭނެކަން ގަބޫލު ކުރަން. މިގޮތުން މި ދައުރުގަ ރައްޔިތުންގެ ކަންބޮޑުވުން ހުރި ވަރަށް ގިނަ ކަންކަމަށް ހައްލެއް ހޯދައިދިނުމަށް މަސައްކަތް ވާނީ ފަށާފަ. ރާއްޖޭގެ ސްކޭމާ ސައިބަރގެ މައްސަލަތައް އިތުރުވާތީ، އެ މައްސަލަތައް ބަލާނެ ޚާއްޞަ އިންތިޒާމްތަކެއް ވާނީ ހަމަޖައްސާފަ. މިގޮތުން 24 ގަޑިއިރު ޚިދުމަތް ދެވޭ ގޮތަށް ސްކޭމް ސެންޓަރެއް މިހާރު ވާނީ ގާއިމް ކުރެވިފަ. ސައިބަ އޮޕަރޭޝަން ސެންޓަރަކާ ސައިބަ ކްރައިމް އިންވެސްޓިގޭޝަނަށް ޚާއްޞަ ތަނެއް އުފައްދާ މިހާރު ވާނީ ޚިދުމަތް ދޭން ފެށިފަ. މަގުމަތީގަ ހަރަކާތްތެރިވާ ފުލުހުން އިތުރުކޮށް، މަގުތަކަކީ އަމާން ތަނެއް ގޮތުގަ ބޭއްވުމަށް ޚާއްޞަ މަސައްކަތްތަކެއް ދަނީ ކުރަމުން. މަސްތުވާތަކެއްޗާ ގުރޫޕްތަކަށް ހިމެނޭ ސަރަހައްދުތަކުގަ ފުލުހުން ތިބެގެން މަސައްކަތް ކުރާނެ. މި ދައުރުގަ މިހާތަނަށް 798 ކިލޯގްރާމުގެ މަސްތުވާތަކެއްޗާ 9000އަށްވުރެ ގިނަ ބަނގުރާ ވަނީ އަތުލައިގަނެފަ. މަގުމަތީގެ އަގަށް ބަލާއިރު މީ 1.4 ބިލިއަނަށް ވުރެ ގިނަ ރުފިޔާ. ކުށްކުރާ ގުރޫޕްތަކުގެ ހަރަކާތްތައް ހުއްޓުވުމަށް 24 ގަޑިއިރު މިހާރު މަސައްކަތް ކުރަމުންދާނެ. އިއްޒަތްތެރި ރައީސް އަދި އެންމެހާ ހާޒިރީން. ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ އަޅުގަނޑުމެން އެންމެންގެ މުއައްސަސާއެއް. މި މުއައްސަސާގެ އަގު ހިފެހެއްޓުމަކީ އަޅުގަނޑުމެން އެންމެންގެ މަސްއޫލިއްޔަތެއް. ދިވެހި ފުލުހުންގެ މުއައްސަސާއަށް 92 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވި ޚިޠާބުގަ ފުލުހުންނާމެދު ދެކެވަޑައިގަންނަވާ ތަޞައްވުރުގަ ވިދާޅުވެފަ ވަނީ، ފުލުހުންގެ ޤައުމީ ޚިދުމަތަށް 100 އަހަރު ވާން ބާކީ މިއޮތް އަށް އަހަރު ތެރޭ، ﷲ ތަނަވަސް ރަޙުމަތްފުޅާއެކު، މި ސަރަޙައްދުގެ އެންމެ ޒަމާނީ، އެންމެ އިތުބާރު ހުރި، އެންމެ އޯގާތެރި، އެންމެ ތަންފީޒީ ފުލުހުންގެ ޚިދުމަތެއް ދިވެހިރާއްޖޭގަ އޮންނަން ބޭނުންފުޅުވާ ވާހަކަ. މި ތަޞައްވުރު އަޅުގަނޑުމެންނަށް ޙާޞިލު ކުރެވޭނީ، ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގެ ރޫޙު ފުލުހުންގެ ކިބާގަ އެތައް ގުނަޔަކަށް އަށަގަންނަވައިގެން. ފުލުހުންގެ އިންޓެގްރިޓީ އެންމެ މަތީ ދަރަޖާގަ ހިފަހައްޓައި، ސިޔާސީ އޮއެވަރުގަ ނުޖެހި، މުއައްސަސާގެ އުސޫލުތަކަށް ތަބާވެގެން، ފުލުހުންގެ ތެރޭގަ އޮންނަ ހައިރާކީއަށް އިޙްތިރާމް ކޮށްގެން، މި މުއައްސަސާ ތަރައްގީ ކުރުމަށް ހުރިހާ ފުލުހުން މަސައްކަތް ކޮށްގެން. ރައީސްގެ ތަޞައްވުރު ހަގީގަތަކަށް ހެދުމަށް އަޅުގަނޑުމެން ހުރިހާ ފުލުހުން ގުޅިގެން އާ ހިތްވަރާއެކު މަސައްކަތް ކުރާނެ ކަމުގެ ޔަގީންކަން އިއްޒަތްތެރި ރައީސަށް އަރުވަން. އަޅުގަނޑު ވާހަކަ ނިންމާލުމުގެ ކުރިން، ދިވެހިރާއްޖެއަކީ އަމާންކަމާ ޞުލްޙަ މަސަލަސްކަން ގާއިމްވެފައިވާ ތަނެއްގެ ގޮތުގަ ބޭއްވެވުމަށް ރެޔާ ދުވާލު މަސައްކަތް ކުރައްވާ ދިވެހި ފުލުހުންނަށް އަދި ފުލުހުންނަށް އެހީވެދެއްވާ ހުރިހާ މުވައްޒަފުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި ފުލުހުންގެ އާއިލާތަކުން ފުލުހުންގެ މަސައްކަތްތަކަށް ދެއްވާ އެއްބާރުލުން ފާހަގަކޮށް، ފުލުހުންގެ އާއިލާތަކަށް ވެސް ޝުކުރު ދަންނަވަން. ދިވެހި ފުލުހުންގެ ޚިދުމަތް ތަރައްގީކޮށް، ފުލުހުންގެ މުއައްސަސާ ޕްރޮފެޝަނަލް މުއައްސަސާއަކަށް ހެއްދެވުމަށް ވަރަށް އިސްކަމެއް ދެއްވައިގެން، ސަރުކާރުން ކޮށްދެއްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކަށްޓަކާ، ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި ހަމައެއާއެކު ފުލުހުންގެ ކަންކަން ވަރަށް ގާތުން ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ މިނިސްޓަރ، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ، އޮނަރަބަލް އަލީ އިޙްސާނަށް ދިވެހި ފުލުހުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސަރ. މި ޖަލްސާގަ ދެން އޮތީ ދިވެހި ފުލުހުންގެ ހިދުމަތާ ގުޅޭގޮތުން ތައްޔާރުކުރެވިފައިވާ ހާއްސަ ވީޑިއޯ ދެއްކުން. މި ވީޑިއޯއަކީ ގާބިލު ފުލުހަކު ރައްޔިތުންގެ ހިދުމަތަށް ނުކުތުމަށް ކުރާ ދަތުރު ދައްކުވައިދޭ ވީޑިއޯއެއް. Next is a video showcasing the journey of becoming a qualified police officer ready to serve the nation. ދަރިފުޅާ، އަބަދު ތި ފޯނަކާ ނުކުޅެ ދެން ވަޒީފާއަކަށް ދާން ވެއްޖެއެއްނުން ދަރިފުޅު. އޭ ކޮބާ ތެދުވޭ، އެންމެން ތެދުވޭ، އަވަސް ކުރޭ. ފުވައްމުލައް ދާން ގަޑި ޖެހިއްޖެ މިހާރު. ވައލައިކުމް ސަލާމް. އަޅުގަނޑު ބަލަން ބޭނުންވަނީ ތި ޓީމް ތެރޭގަ އެކަކު އަނެކަކަށް ޓްރަސްޓް ކުރާ މިންވަރު. ޔެސް ސާރ. ދަރިފުޅާ، ދަރިފުޅާ. ޔެސް ސާރ. ގައުމެއްގެ މިނިވަންކަން އެންމެ ބޮޑަށް ރަމްޒުކޮށްދެނީ ކޯއްޗެއް؟ ގައުމީ ދިދަ. ޔެސް. އަހަރުމެންގެ ގައުމީ ދިދަ އަހަރުމެންނަށް މި ރަމްޒުކޮށްދެނީ. ފުލުހުން ބާރު ބޭނުންކުރަން ވާނީ، ބާރު ބޭނުން ނުކޮށް، އެ ހާލަތު ކޮންޓްރޯލް ކުރެވޭނެ އެއްވެސް މަގެއް ނުފެނިއްޖެ ކަމުގަ ވަނީ ނަމަ. އަނެއް ވާހަކަ ދައްކަން ވަރަށް ގިނަ ކަންކަން ހައްލުވާނެ. ގޮތުގަ. ދިވެހި ލެޔޭ މީ އެކުގަ ތިބެ މިތާގަ އަމާންކަން ފަތުރުވަން އެކުއެކީ. ޝުކުރިއްޔާ. މި ޖަލްސާގަ ދެން އޮތީ ފުލުހުންގެ މަސައްކަތްތަކަށް އެކި ގޮތްގޮތުން އެހީތެރިވެދެއްވާފައިވާ ފަރާތްތަކުގެ އަގުވަޒަންކުރުމުގެ ގޮތުން ހަނދާނީ ފިލާ ދެއްވުން. އެ ނަންބަރަށްފަހު، ދާހިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު ވާހަކަފުޅު ދެއްކުން އޮންނާނެ. ހަނދާނީ ފިލާ ލިބިލައްވާ ފަރާތްތަކުގެ ނަންތައް އިއުލާން ކޮށްދެއްވާނީ އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ޕޮލިސް އަޙްމަދު ޝިފާން. Next will be the awarding of plaques to members of the public and institutions for their sincere services rendered to Maldives Police Service. Following this item, Minister of Homeland Security and Technology will be addressing the ceremony. To announce the names of the awardees, I request Assistant Commissioner of Police Ahmad Shifan. Sir. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި ދަންނަވާލަނީ ފުލުހުންގެ މަސައްކަތަށް އެކި ގޮތްގޮތުން ވެދެއްވާފައިވާ އެހީތެރިކަމުގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން ހަނދާނީ ފިލާ ދެވޭ ފަރާތްތަކުގެ ނަންތައް. މި ފަރާތްތަކަށް ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން އެދި، ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙުސާންގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަރިހުގަ ވަޑައިގަންނަވާނީ ކޮމިޝަނަރ އޮފް ޕޮލިސް އަލީ ޝުޖާއު. ސަރ. ފުރަތަމަ މި ދަންނަވާލަނީ ހަނދާނީ އައްޑަނަ ލިބިލައްވާ ފަރާތްތައް. އެލައިޑް އިންޝުއަރެންސް ކޮމްޕެނީ އޮފް ދަ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް. ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ މެނޭޖިން ޑިރެކްޓަރ ހުސެން ލުވޭޒް. High Commission of India. May I request High Commissioner of India to Maldives, His Excellency Mr. G. Balasubramaniam, to receive this plaque on behalf of High Commission of India. Embassy of Japan. May I request Ambassador of Japan to Maldives, Her Excellency Mrs. Ishigami Rumiko, to receive this plaque on behalf of Embassy of Japan. British High Commission in Maldives. May I request British High Commissioner to Maldives, His Excellency Nick Law, to receive this plaque on behalf of British High Commission in Maldives. Embassy of the People's Republic of China, may I request Chargé d'Affaires of People's Republic of China in Maldives, Miss He Fen, to receive this plaque on behalf of Embassy of the People's Republic of China. United Nations International Children's Emergency Fund, UNICEF. May I request Deputy Representative Mr. Isi Feingold to receive this plaque on behalf of United Nations International Children's Emergency Fund. United Nations Office on Drugs and Crime, UNODC, may I request Head of Program Office, Mr. Enrico Boninsegna, to receive this plaque on behalf of UNODC. Australian Federal Police, may I request Liaison Officer to Sri Lanka and Maldives, Federal Agent Luke Paldan, to receive this plaque on behalf of Australian Federal Police. Federal Bureau of Investigations, may I request Assistant Legal Attaché to Sri Lanka and Maldives, David C. Becerra, to receive this plaque on behalf of FBI. ދެން މި ދަންނަވާލަނީ ހަނދާނީ ރަންފިލާ ލިބިވަޑައިގަންނަވާ ފަރާތްތައް. މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ޗީފް ޓެކްނިކަލް އޮފިސަރ ހުސެން ނައީމް. އުރީދޫ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ޗީފް ކޮމާޝަލް އޮފިސަރ ހުސެން ނިޔާޒް. ޝީޝާ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އިބްރާހިމް ހުޝާމް. ދިވެހިރާއްޖޭގެ ގުޅުން ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ޗީފް ކޮމާޝަލް އޮފިސަރ އަލީ ރިޔާޒް. ދެން މި ދަންނަވާލަނީ ހަނދާނީ ފިލާ ލިބިލައްވާ ފަރާތްތައް. އަލީ ޝާތިރު ކެރެޓް ނޫން ހޮޅުދޫ. އަލީ ޝާތިރުގެ ފަރާތުން ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ މޭނާ ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ހަސަން ނަޒީރު މުހައްމަދު. ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން ޕަބްލިކް ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ސީއެސްއާރް އޮފިސަރ އާއިޝަތު އިނާން އާލިމް. މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ޕަބްލިކް ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ މެނޭޖިން ޑިރެކްޓަރ، ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް ރިޓަޔާޑް އަޙްމަދު ސައުދީ. މޯލްޑިވްސް ޕެންޝަން އެޑްމިނިސްޓްރޭޝަންސް އޮފީސް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ ސުޖާތާ ހަލީމް. ސިޔާމް ވޯލްޑް މޯލްޑިވްސް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ އެސިސްޓެންޓް ޑިރެކްޓަރ އޮފް ލައިފް އެންޑް ޓްރާންސްޕޯޓް އަލްމާސް އަޙްމަދު. މިނިސްޓްރީ އޮފް ހެލްތް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ޑެޕިއުޓީ މިނިސްޓަރ އަޙްމަދު ހަމްދާން ނާސިރު. މޯލްޑިވްސް އިސްލާމިކް ބޭންކް ޕަބްލިކް ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ހެޑް އޮފް ޑިސްޓްރިބިއުޝަން އިބްރާހިމް ސުހޭލް. ސިޓީ އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ އެޑްމިން އެންޑް އެޗްއާރް އެގްޒެކެޓިވް އައިޝަތު ފަތީނަތު. ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު މައުރޫފް ޖަމީލް. Homeland Security Investigations, US Embassy, New Delhi. May I request Regional Attaché to Sri Lanka and Maldives, Mr. Earl Metter, to receive this plaque on behalf of Homeland Security Investigations, US Embassy, New Delhi. ސަރްދާރް ވައްލަބް ބާއި ޕަޓޭލް ނެޝަނަލް ޕޮލިސް އެކަޑަމީ، SVPNPA، May I request Defence Advisor to the High Commissioner of India in Maldives, Captain Deepak Bali, to receive this plaque on behalf of SVPNPA. Embassy of the United States of America, may I request Ambassador of the United States of America to Maldives, His Excellency Mr. Hugo Yohn, to receive this plaque on behalf of Embassy of the United States of America. Drug Enforcement Administration, DEA, may I request Regional Security Officer to the Embassy of United States of America in Maldives, Mihyar Al Finaidi, to receive this plaque on behalf of Drug Enforcement Administrations. International Organization for Migration, may I request National Program Officer Aishat Ureba Asif to receive this plaque on behalf of IOM. Japan International Cooperation Agency, JICA, may I request Resident Representative to Japan International Cooperation Agency in Maldives, Mr. Moto Taki, to receive this plaque on behalf of JICA. ދެން އޮތީ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރުގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުން އެދި، ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާންގެ ކިބައިން އަޅުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސަރ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ކަލާނގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެ ކަނބަލުން، ރައްޔިތުން މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، ރައްޔިތުން މަޖިލީހުގެ ނާއިބު ރައީސް އަޙްމަދު ނާޒިމް، ދައުލަތުގެ ވަޒީރުން، ކަމިޝަނަރ އޮފް ޕޮލިސް އަލީ ޝުޖާޢު، ޑެޕިއުޓީ ކަމިޝަނަރުން، ފުލުހުންގެ އެގްޒެކެޓިވް އޮފިސަރުން، ވަޑައިން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި ދިވެހި ރައްޔިތުންގެ ޚިދުމަތުގަ 24 ގަޑިއިރު ތިއްބެވި ދިވެހި ފުލުހުންނާ ފުލުހުންގެ އާއިލާތައް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ ދިވެހި ފުލުހުންގެ 92 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރެވިގެންދާ އުފާވެރި ދުވަސް. މި އުފާވެރި ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންނަށް އަރިސްކުރަން. އަދި ފުލުހުންގެ ވުޒާރާއަށް ޒިންމާވާ ވަޒީރުގެ ހައިސިއްޔަތުން ދިވެހި ހުރިހާ ފުލުހުންނާ ފުލުހުންގެ އާއިލާތަކަށް ދުވަހުގެ ހެޔޮއެދުންތައް ވެދުން ކުރަން. އާދެ، ޤައުމެއްގެ ގޮތުގަ ޤައުމެއް ދެމި އޮތުމުގެ އެންމެ މުހިއްމު އެއްކަމަކީ، އެ ޤައުމެއްގެ ދާޚިލީ ސަލާމަތާ ރައްކާތެރިކަން ހަމަޖެހިފަ އޮތުން. ދިވެހިރާއްޖެއަކީ މި ރާއްޖޭގެ މުޅި އިޤްތިޞާދު ޤައުމުގެ ހަމަޖެހުމުގެ މައްޗަށް ބިނާވެފަ އޮތް ރާއްޖެ. އިންވެސްޓަރުންގެ ޔަގީންކަމުން ފެށިގެން، ރައްޔިތުންގެ އުފާވެރިކަމާ ހިތްހަމަޖެހުން ވެސް ބިނާވެފަ މިވަނީ އެ އިޙްސާސްގެ މައްޗަށް. ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ މި ސަލާމަތާ ރައްކާތެރިކަމާ ހަމަޖެހުން ޤާއިމު ކުރުމުގެ އެންމެ އިސް ޤާނޫނީ ޒިންމާ ހަވާލުވެފައިވާ އިދާރާ. ފާއިތުވި އެތަކެއް އަހަރު ތެރޭގަ ދިވެހިރާއްޖޭގަ މިދެންނެވި މާހައުލު ދެމިއޮތުމަށް މިއައީ ބޮޑެތި ހުރަސްތަކެއް ކުރިމަތިވަމުން. މިގޮތުން މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހި އެތައް ހާސް ޒުވާނުންނެއް އަދި އެ ޒުވާނުންގެ އާއިލާތައް ދިރިއުޅެމުން އަންނަނީ ވޭނާ އުނދަގުލުގަ. މަސްތުވާތަކެތި ބޭނުންކުރާ ފަރާތްތަކުގެ ސަބަބުން ކުށުގެ ވެއްޓަށް އައީ ބޮޑެތި ބަދަލުތަކެއް އަންނަމުން. މަސްތުވާތަކެތީގެ ވިޔަފާރީގެ މުގާބިލުގަ ކުށްކުރާ ގޭންގުތައް އުފެދި، މުޖްތަމަޢު އައީ ހަމަނުޖެހުމުގެ ތެރެއަށް ހުށަހެޅެމުން. މައުސޫމު އެތަކެއް ފުރާނަތަކެއް ދިޔައީ މި މާހައުލުގެ ޝިކާރައަކަށްވަމުން. ތުއްތު ކުދިން ދިޔައީ ކުށުގެ ވެއްޓަށް ހުށަހެޅެމުން، ކުށްކުރާ ކުޑަކުދިން ދިޔައީ އިންތިހާއަށް އިތުރުވަމުން. ދިވެހިރާއްޖޭގެ އިޖްތިމާޢީ ހަމަޖެހުމަށް އެންމެ ބޮޑު އެއް ނުރައްކަލަކަށް ވެފައިވާ ޤަވާއިދާ ޚިލާފަށް އުޅެމުންދާ ބިދޭސީންގެ ފަރާތުން ކުށުގެ ވެއްޓަށް އައީ ބޮޅުތަކެއް އިތުރުވަމުން. ސަރުކާރުތަކާ ވެރިން ދިޔައީ ބަދަލުވަމުން، ނަމަވެސް މިކަންކަމަށް އެކަށީގެންވާ ހައްލެއް ގެނެވޭނެ ކަމުގެ އުއްމީދެއް މި ރާއްޖޭގެ ރައްޔިތުންނަކަށް ނުލިބުނު. 17 ނޮވެމްބަރު 2023 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ ޒަޢާމަތާ ހަވާލުވެވަޑައިގެން އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެންމެ އިސްކަމެއް ދެއްވީ މިދެންނެވި ކަންކަން އިންގިލާބީ ބަދަލެއްގެ ތެރެއިން އަދި ދާއިމީ ހައްލެއް ގެނައުމަށް. ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ދާހިލީ ސަލާމަތާ ބެހޭ ހުރިހާ އިދާރާއެއް އެއް ފުރާޅެއްގެ ދަށަށް ގެންނަވާ، ދިވެހި ފުލުހުން އިސްވެ ތިބޭ ގޮތަށް ހާއްސަ ޓާސްކް ފޯސްތަކެއް އެމަނިކުފާނު އެކުލަވާލެއްވެވި. އަދި ކުރީގެ ދެންނެވުނު މުޖްތަމަޢުގަ މޫލާފަ ހުރި މައްސަލަތައް މުލުން ލުހެލުމަށް ބޭނުންވާ ހާއްސަ ގާނޫނުތައް ދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ސީދާ ބެއްލެވުމުގެ ދަށުން ޑްރާފްޓް ކުރެވި ގާނޫނަކަށްވުމުގެ މަގުމަތީގަ. މި އިންގިލާބީ ބަދަލެއް ގެނައުމަށް ބޭނުންވާ ފްރޭމްވަރކް ފުރިހަމަކޮށް، ފަހުގެ ތާރީހެއްގަ ނުދެކޭ ފަދަ ބަދަލަކާ ދިމާލަށް ދަތުރު ފަށަން ތައްޔާރުވަމުންދާ ކަމުގެ ހެކިތައް. ފާއިތުވި އަހަރު ދުވަހު ތެރޭގަ ފުލުހުން އިސްނަންގަވާ ޓާސްކް ފޯސްތަކުން ވަނީ ބޮޑެތި ކާމިޔާބުތަކެއް ހާސިލް ކުރައްވާފަ. މާތް ﷲގެ އިރާދަފުޅާއެކު އާ ގާނޫނުތަކުގެ އިމާއި ބާރުތަކަކާ އެކުގަ ކުރިއަށް އޮތް އަހަރަކީ ތަފާތު ފެންނާނެ އަހަރެއް. ދިވެހި ފުލުހުންގެ ހިދުމަތް ދިވެހި ރައްޔިތުންނަށް އެންމެ އެދެވޭ ގޮތަށް ނަތީޖާ ފެންނަ ގޮތަށް ދިވެހި ރައްޔިތުންނަށް ލިބިގެންދާނެ އަހަރެއް. ދިވެހި ފުލުހުންގެ ހިދުމަތް އިތުރަށް ތަރައްގީކޮށް، އެފެކްޓިވް ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅާ އެއްގޮތަށް މިއަހަރު ނިމުމުގެ ކުރިން ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ގާއިމުކުރުމަށް ފުލުހުންގެ ތާރީހުގަ ހިންގޭ އެންމެ ބޮޑު އުމްރާނީ ތަރައްގީގެ މަޝްރޫއު މިދިޔަ މަހު ވަނީ ފެށިފަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ދިވެހި ފުލުހުންގެ ހިދުމަތަކީ ރައްޔިތުންނާ ގާތުން އޯގާތެރިކަމާ ހިނިތުންވުމާއެކު ދެވޭ ހިދުމަތަކަށް ހެދުމަކީ ވަޒީރެއްގެ ހައިސިއްޔަތުން މިއަހަރު އަޅުގަނޑު އެންމެ އިސްކަންދޭނެ ކަންތައް. ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ ފުލުހުންގެ ތަހުގީގުތައް އަވަސްކޮށް، އަޅުގަނޑުމެންގެ ރައްޔިތުން އެދޭ އަދި އެ ބަދަލު އިހުސާސް ކުރެވޭ ފަދަ ހެޔޮ ބަދަލެއް ގެނައުމަކީ އަޅުގަނޑުމެންގެ އަމާޒު. އަޅުގަނޑު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރުވަން ބޭނުންވާ ޔަގީންކަމަކީ، ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ހުރިހާ މުވައްޒަފުން ވެސް އެ އަމާޒަށް މިއަހަރު މަސައްކަތް ކުރަމުން ގޮސް ކާމިޔާބީ ހާސިލް ކުރާނެކަން މާތް ﷲގެ ވާގިފުޅާ އެކުގަ. އާދެ، އަދިވެސް އެއްފަހަރު މި އުފާވެރި ދުވަހުގެ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންނަށާ ދިވެހިރާއްޖޭގެ ހުރިހާ ފުލުހުންނާ ފުލުހުންގެ އާއިލާތަކަށް އަރިސްކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މި ކުރާ ބުރަ ނުރައްކަލުން ފުރިގެންވާ، އެހެންނަމަވެސް މުހިއްމު ޤައުމީ ވާޖިބު އަދާކުރުމުގަ މާތް ﷲ އަޅުގަނޑުމެންނަށް އެންމެންނަށް ސާބިތުކަން ދެއްވާ، އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. ކުރިއަށް ދިވެހި ޤައުމު. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސަރ. މި ޖަލްސާގަ ދެން އޮތީ ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ރީތި ނަން ހޯއްދަވާ ދެއްވާފައިވާ މުވައްޒަފުންގެ އަގުވަޒަންކުރުމުގެ ގޮތުން ހަނދާނީ ފިލާ ދެއްވުން. އެ ނަންބަރަށްފަހު، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަފުޅު ދެއްކެވުން އޮންނާނެ. ހަނދާނީ ފިލާ ލިބިލައްވާ މުވައްޒަފުންގެ ނަންތައް އިޢުލާންކޮށްދެއްވާނީ އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ޕޮލިސް އަޙްމަދު ޝިފާން. Next will be the awarding of plaques to those officers who have brought pride and enhanced the stature of the service. Following this, His Excellency the President will be addressing the ceremony. To announce the names of the awardees, I request Assistant Commissioner of Police Ahmad Shifan, sir. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑު މި ދަންނަވާލަނީ ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް ރީތި ނަން ހޯއްދަވާ ދެއްވާފައިވާ މުވައްޒަފުންގެ ނަންތައް. މި މުވައްޒަފުންނަށް ހަނދާނީ ފިލާ ހަވާލު ކޮށްދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަރިހުގަ ވަޑައިގަންނަވާނީ ކޮމިޝަނަރ އޮފް ޕޮލިސް ޢަލީ ޝުޖާޢު ސަރ. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީން 2018 ވަނަ އަހަރު މާސްޓަރ އޮފް އިސްލާމިކް ރިލީފް ނޮލެޖް އެންޑް ލީޑަޝިޕް ކޯސް ފުރިހަމަކޮށް، އެ ކޯހުން އެއްވަނަ ހޯދާ ބެސްޓް ސްޓޫޑެންޓް އެވޯޑް ހާސިލްކޮށްފައިވުމާ، ދިވެހިރާއްޖޭގެ ގައުމީ ސަނަދުތަކުގެ އޮނިގަނޑުގެ ލެވެލް 9ގެ ސަނަދެއް ހާސިލް ކުރުމުގަ ފާހަގަކޮށްލެވޭ ކާމިޔާބެއް ހޯދުމާ ގުޅިގެން މަތީ ދަރަޖަ ހޯދާ ފަރާތްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ އިނާމު ހާސިލްކޮށް، މި ޚިދުމަތަށް ރީތި ނަން ހޯއްދަވާ ދެއްވާފައިވާތީ ދެވޭ ހަނދާނީ ފިލާ. ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް އަބްލޯ އަރީފް. ވިލާ ކޮލެޖުން 2022 ވަނަ އަހަރު ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯ ކޯސް ފުރިހަމަކޮށް، އެ ކޯހުން ހަޔަސްޓް ސީޖީޕީއޭއާއެކު ޑިސްޓިންކްޝަން ގްރޭޑް ލިބިގެން، ގާސިމް އިބްރާހިމް އެވޯޑް ފޯ އެކްސެލެންސް ހޯދާ، ކޮލެޖް މެޑަލް އަދި ވިލާ ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކޮށް، މި ޚިދުމަތަށް ރީތި ނަން ހޯއްދާ ދެއްވާފަ ވާތީ ދެވޭ ހަނދާނީ ފިލާ، ޗީފް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް މުޖްތަބާ ޒާހިރު. އެވިޑް ކޮލެޖުން 2023 ވަނަ އަހަރު ޕޯސްޓް ގްރެޖުއޭޓް ޑިޕްލޮމާ އިން ލީޑަޝިޕް އެންޑް މެނޭޖްމަންޓް ކޯސް ފުރިހަމަކޮށް، އެ ކޯހުން ހަޔަސްޓް ގްރޭޑް ޕޮއިންޓް އެވްރެޖް ލިބިގެން، ޑީންސް އެވޯޑް ހާސިލްކޮށް، މި ޚިދުމަތަށް ރީތި ނަން ހޯއްދަވާދެއްވާފަ ވާތީ ދެވޭ ހަނދާނީ ފިލާ، ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް ޔޫސުފް އާދަމް. ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީން 2023 ވަނަ އަހަރު ބެޗްލަރ އޮފް ކޮމްޕިއުޓަރ ސައިންސް ކޯސް ފުރިހަމަކޮށް، އެ ކޯހުން އެއްވަނަ ހޯދާ ޝަރަފްގެ އެވޯޑް ހާސިލްކޮށް، މި ޚިދުމަތަށް ރީތި ނަން ހޯއްދާދެއްވާފަ ވާތީ ދެވޭ ހަނދާނީ ފިލާ، ސީނިއަރ ސާޖަންޓް މުޙައްމަދު ޝަރްފާން ޝަމީމް. ވިލާ ކޮލެޖުން 2024 ވަނަ އަހަރު މާސްޓަރ އޮފް އާޓްސް އިން ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ކޯސް ފުރިހަމަކޮށް، އެ ކޯހުން ހަޔަސްޓް ސީޖީޕީއޭއާއެކު ޑިސްޓިންކްޝަން ގްރޭޑް ލިބިގެން، ގާސިމް އިބްރާހިމް އެވޯޑް ފޯ އެކްސެލެންސް ހޯދާ، ޑީންސް އެވޯޑް އަދި ކޮލެޖް މެޑަލް ހާސިލްކޮށްފައިވާތީ، މި ޚިދުމަތަށް ރީތި ނަން ހޯއްދަވާދެއްވާފައިވާތީއާއެކު ދެވޭ ހަނދާނީ ފިލާ، ސީނިއަރ ސާޖަންޓް މުޙައްމަދު އިރާޝް. އިންޑިއާގެ ޔުނިވަރސިޓީ އޮފް މައިސޫރުން 2024 ވަނަ އަހަރު މާސްޓަރ އޮފް އާޓްސް ޑިވެލޮޕްމަންޓް ސްޓަޑީޒް ކޯސް ފުރިހަމަކޮށް، އެ ކޯހުން އެއްވަނަ ހޯދާ، ޕްރޮފެސާ ވީކޭ ނަޓްރާޖް ފެސިލިޓޭޝަން ކޮމިޓީ އެންޑޯމެންޓް ގޯލްޑް މެޑަލް ހާސިލްކޮށްފައި ވުމާ، ދިވެހިރާއްޖޭގެ ގައުމީ ސަނަދުތަކުގެ އޮނިގަނޑުގެ ލެވެލް 9ގެ ސަނަދެއް ހާސިލް ކުރުމުގަ ފާހަގަކޮށްލެވޭ ކާމިޔާބެއް ހޯދުމާ ގުޅިގެން، މަތީ ދަރަޖަ ހޯދާ ފަރާތްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ އިނާމް ހާސިލްކޮށް، މި ޚިދުމަތަށް ރީތި ނަން ހޯއްދަވާ ދެއްވާފައިވާތީ ދެވޭ ހަނދާނީ ފިލާ، ސާޖަންޓް ޝާޔަދް ޝައީދު. އިންޑިއާގެ ޔުނިވަރސިޓީ އޮފް މައިސޫރުން 2024 ވަނަ އަހަރު މާސްޓަރ އޮފް އާޓްސް ޕަބްލިކް އެޑްމިނިސްޓްރޭޝަން ކޯސް ފުރިހަމަކޮށް، އެ ކޯހުން އެއްވަނަ ހޯދާ، ލޭޓް މުއްޑު މަޑައްޕާ ގޯލްޑް މެޑަލް ހާސިލްކޮށްފައިވުމާ، ދިވެހިރާއްޖޭގެ ގައުމީ ސަނަދުތަކުގެ އޮނިގަނޑުގެ ލެވެލް 9ގެ ސަނަދެއް ހާސިލް ކުރުމުގަ ފާހަގަކޮށްލެވޭ ކާމިޔާބެއް ހޯދުމާ ގުޅިގެން، މަތީ ދަރަޖަ ހޯދާ ފަރާތްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ އިނާމް ހާސިލްކޮށް، މި ޚިދުމަތަށް ރީތި ނަން ހޯއްދަވާ ދެއްވާފައިވާތީ ދެވޭ ހަނދާނީ ފިލާ، ސާޖަންޓް އިސްމާލް ޝަރީފް. 2023 ވަނަ އަހަރު ބޭއްވި 49 ވަނަ ގައުމީ ބެޑްމިންޓަން ޓޫނަމެންޓުގަ ޑިވިޝަން 1 މެންސް ޑަބަލްސް ކެޓަގަރީން އެއްވަނަ ހާސިލްކޮށް، މި ޚިދުމަތަށް ރީތި ނަން ހޯއްދަވާ ދެއްވާފައިވާތީ ދެވޭ ހަނދާނީ ފިލާ، ސާޖަންޓް އަޙްމަދު ތޯއިފް މުޙައްމަދު. 2023 ވަނަ އަހަރު ސައުތް ކޮރެއާގަ ބޭއްވި 14 ވަނަ ވޯލްޑް ބޮޑީ ބިލްޑިން އެންޑް ފިޒިކް ސްޕޯޓްސް ޗެމްޕިއަންޝިޕާއި، ނޭޕާލްގަ ބޭއްވި 55 ވަނަ އޭޝިއަން ބޮޑީ ބިލްޑިން އެންޑް ފިޒިކް ސްޕޯޓްސް ޗެމްޕިއަންޝިޕާއި، ދިވެހިރާއްޖޭގަ ބޭއްވި 13 ވަނަ ސައުތު އޭޝިއަން ބޮޑީ ބިލްޑިން އެންޑް ފިޒިކް ސްޕޯޓްސް ޗެމްޕިއަންޝިޕްގަ ދިވެހިރާއްޖެ ތަމްސީލްކޮށް، އެ މުބާރާތުގަ މެންސް ސްޕޯޓްސް ފިޒިކްގެ 170 ސެންޓިމީޓަރު ކެޓަގަރީން އެއްވަނަ ހާސިލްކޮށްފައިވުމާ، 21 ވަނަ ނެޝަނަލް ބޮޑީ ބިލްޑިން އެންޑް ފިޒިކް ސްޕޯޓްސް ޗެމްޕިއަންޝިޕްގަ ސްޕޯޓްސް ފިޒިކް އޯވަރޯލް ޗެމްޕިއަން ހާސިލްކޮށް، މި ޚިދުމަތަށް ރީތި ނަން ހޯއްދަވާ ދެއްވާފައިވާތީ ދެވޭ ހަނދާނީ ފިލާ، ކޮންސްޓަބަލް އަޒްނީން ރަޝާދު. ދެން އޮތީ މި ޖަލްސާގެ އެންމެ ޚާއްޞަ ވަގުތުކޮޅު، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ އަޅުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސަރ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިވެހި އެންމެހާ ފުލުހުން އަދި ފުލުހުންގެ އާއިލާތައް، ކޮމިޝަނަރ އޮފް ޕޮލިސް އަދި ފުލުހުންގެ އެންމެހާ އިސްވެރިން، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އަދި ނާއިބު ރައީސް، ވަޒީރުން، ބޭރު ދައުލަތްތަކުގެ ސަފީރުންނާ ބޭރުގެ އެކިއެކި މުއައްސަސާތަކުގެ ފަރާތުން ވަޑައިން ތިއްބެވި ބޭފުޅުން، ދައުލަތުގެ އެކިއެކި މުއައްސަސާތަކުގެ ބޭފުޅުން، އަދި މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ރައްޔިތުން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ދިވެހި ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެންމެ ފުރަތަމަވެސް 92 ވަނަ ފުލުހުންގެ އަހަރީ ދުވަހުގެ ހެޔޮ ތަހުނިޔާ، އުފާވެރި ތަހުނިޔާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން އެންމެހާ ފުލުހުންނަށް އަދި ފުލުހުންގެ އާއިލާތަކަށް އަރިސްކުރަން. އާދެ، ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ ދިވެހި ކޮންމެ ރައްޔިތަކަށް އެންމެ ގާތުން ޚިދުމަތްދޭ އެންމެ ބޮޑު މުއައްސަސާ. ކޮންމެ ދުވަހަކުމެ، ކޮންމެ ރައްޔިތަކަށްވެސް ކަމަކު ބޭނުން ވެއްޖެނަމަ، އެ މުއައްސަސާގެ ދާއިރާގެ ތެރެއިން ކޮށްދޭންޖެހޭ ކޮންމެ ކަމެއްގަ އެންމެ ގާތުން މަސައްކަތް ކުރަންޖެހޭ މުއައްސަސާ. އާދެ، މިދިޔަ ދުވަސްތަކުގަ މި މުއައްސަސާ ހަރުދަނާ ކުރުމަށްޓަކާ ކުރެވުނު އެކި ކަންކަން، އެ ކަންކަން ކުރެވުމުގަ ބައިވެރިވި އެންމެން އެ ކުރެވި މަސައްކަތް ހަމަ ފާހަގަކުރަން. އަދި މިތަނުގަ ދެންމެގަ މި މުއައްސަސާޔަށް އެކި ގޮތްގޮތުން އެހީތެރިކަން ދެއްވާފައިވާ ފަރާތްތައް ފާހަގަކުރެވި، އެ ފަރާތްތަކަށް ހަނދާނީ އައްޑަނަ އަދި ފިލާ ލިބިގެންދިޔަ އެންމެހާ ފަރާތްތަކަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކީގަ ދެންމެގަ މި މުއައްސަސާޔަށް ރީތި ނަން ހޯދައިދެއްވި 10 ފުލުހުންނަށްވެސް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑު އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ދަންނަވާލަން ބޭނުންވަނީ، ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ ދިވެހިރާއްޖޭގަ ޤާނޫނުގެ ވެރިކަން ނަގަހައްޓާ ދެމެހެއްޓުމުގެ އެންމެ މަތިވެރި ޒިންމާ އަދާކުރަން ޖެހޭ މުއައްސަސާކަން، އަދާ ކުރަމުން ވެސް ދާ މުއައްސަސާކަން. ކޮންމެ ރައްޔިތަކަށްމެ ދިވެހިރާއްޖޭގަ، ދިވެހިރާއްޖޭ ޤާނޫނު އަސާސީއާ ޤާނޫނުތަކުގައި ވާ ގޮތުގެ މަތިން އެ ރައްޔިތަކަށް ލިބިދީފައިވާ ހައްގުތަކާ، އެ ރައްޔިތަކަށް ލިބިދީފައިވާ މިނިވަންކަމުގެ ދާއިރާގެ ތެރެއިން ކަންކަން ކުރުމުގަ، ޤާނޫނުގެ ވެރިކަން ދެމެހެއްޓުމުގަ އެންމެ މުހިއްމު ޒިންމާ އަދާ ކުރަންޖެހޭ މުއައްސަސާ. މިގޮތުން މި މުއައްސަސާ ކުރިއަށް ގެންދިޔުމުގަ އަދި ރައްޔިތުންގެ ތެރޭގަ އިތުބާރު ވަރުގަދަކޮށް ދަމަހައްޓާ ކުރިއެރުވުމުގަ ކޮށްދޭންޖެހޭ ކޮންމެ މަސައްކަތެއް، ގެނެސްދޭންޖެހޭ ކޮންމެ ކުރިއެރުމެއް ގެނެސްދިނުމަކީ އަޅުގަނޑުގެ ފަޚުރެއް. ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް މިވީހާ ދުވަހު ތެރޭގަ ނުކޮށްދެވި ހުރި ގިނަ ކަންތައްތަކެއް އެބަހުރި. އެއީ ވަސީލަތު ގޮތުން ވެސް، އަދި އުމްރާނީ ގޮތުން ވެސް، އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް ކޮށްދޭން ޖެހޭ ގިނަ ކަންތައްތަކެއް އެބަހުރި. މިކަންކަން ނުކޮށްދެވި އޮތް އޮތުމަކީ މިއަދު ހަގީގަތުގަ މިހިސާބަށް އަޅުގަނޑުމެން އައިއިރުގަ މިކަންކަން އޮންނަން ޖެހޭނެ ގޮތްކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންވީމަ އަޅުގަނޑު ކަނޑައެޅީ ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ދިވެހި ކޮންމެ ރައްޔިތަކު ހުރި ކޮންމެ ތަނެއްގަ ވެސް އެ ރައްޔިތަކަށް އެންމެ ރަނގަޅު ފެންވަރުގަ ދިވެހި ފުލުހުންނަށް ޚިދުމަތް ކުރެވޭނެ ގޮތް ހަމަޖައްސައިދޭން. ވަރަށް ގިނަ ރަށްތަކުގަ އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވިއިރުގަ ފުލުހުން ޚިދުމަތެއް ނެތް. މިއަހަރު ފެށުނުއިރުގަ ވެސް 39 ރަށުގަ ޚިދުމަތެއް ނުދެވޭ. އެއްވެސް ވަރަކަށް ފުލުހުންގެ ޕޯސްޓެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން ބަޖެޓުގެ ތެރެއިން އިސްކަމެއް ދީގެން، ތިބޭފުޅުންނަށް، ތިބޭފުޅުންގެ ޒިންމާ އަދާކުރެވޭނެ މަގު ފަހިކޮށްދިނުމަށް އަދި ރައްޔިތުންނަށް، އެ ރައްޔިތުންނަށް ބޭނުންވާ ފެންވަރުގަ ދިވެހި ފުލުހުން ޚިދުމަތް ލިބޭނެ މަގު ފަހިކޮށްދިނުމަށްޓަކާ ވަރަށް އިސްކަމެއް ދީގެން މަސައްކަތްތަކެއް އެވަނީ ފަށާފަ. އިރާދަކުރެއްވިއްޔާ މިއަހަރު ނިމޭއިރުގަ ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ދިވެހި ފުލުހުންގެ ޚިދުމަތް ރަނގަޅު ފެންވަރުގަ ދެވޭނެ ގޮތް ހަމަޖެހިގެންދާނެ. ހަމަ އެއާއެކީގަ އެކި އެކި ފެންވަރުގަ ހުރި އިމާރާތްތަކަށް އަދި ކުއްޔަށް ނަގައިގެން މީހުންގެ ގޯއްޗާ އަދި އެކި އެކި ރަށްރަށުގެ މުއައްސަސާތަކުގެ ނަމުގަ ހުރި ބިންތަކާ މިތަންތަނުގަ ހިންގަމުންދާ އިމާރާތްތަކަށް، މިތަންތަނުގެ ބަދަލުގަ ފުލުހުންގެ އަމިއްލަ އިމާރާތްތަކެއް ގާއިމްކުރުމަށް މިހުރިހާ ކަމެއް ހިމެނޭހެން މިހާރު އެވަނީ ވަރަށް ގިނަ ރަށްރަށުގަ މަސައްކަތްތަކެއް ކުރުމަށް ހަވާލު ކުރެވިފަ. 80 އެތައް ރަށެއްގެ މަޝްރޫއު އެވަނީ ފެށިފަ. މި މަސައްކަތްތައް މިއަހަރާ މިއަންނަ އަހަރު ތެރޭގަ ނިމިގެން ދިއުމުން، އެއީ އަދި މިދިޔަ އަހަރު ނިންމާ ހުޅުވުނު ރަށްރަށުގެ ހިދުމަތް ދެވޭ މަރުކަޒުތައް ހިމެނޭހެން، ތިން އަހަރު ދުވަހުގެ މި މުއްދަތުގެ ތެރޭގަ، މިދިޔަ އަހަރާ، މިއަހަރާ، މިއަންނަ އަހަރު، މި ތިން އަހަރު ތެރޭގަ 110 ރަށުގަ ދިވެހި ފުލުހުން ޚިދުމަތް ދެވޭ އަމިއްލަ މަރުކަޒުތައް ޤާއިމް ކުރެވިގެން އެދަނީ. މީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭނެ ކަމެއް. ހަމަ އެއާއެކީގަ ކޮންމެ ފުލުހަކަށް ބޭނުންވާ ތަމްރީނަށް އަދި ފުލުހުން ޚިދުމަތް ދިނުމަށްޓަކާ ބޭނުންވާނެ ވަސީލަތްތައް ބޭނުންވާ ކޮންމެ ދާއިރާއަކުން އިތުރުކޮށްދިނުމާ ހޯދާދިނުމަކީ ވެސް ހަމަ ސަރުކާރުން ވަރަށް އިސްކަމެއް ދޭ ކަމެއް. އެކަމަށްޓަކާ ސަރުކާރުގެ ބަޖެޓް ތެރެއިން ކޮށްދޭންޖެހޭ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކޮށްދެމުން ދާނަން. އެހެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ ތިޔަ ލޮބުވެތި ފުލުހުންނަށް ރައްޔިތުންނަށް ޚިދުމަތް ދޭން އެންމެ މަތީ ފެންވަރުގަ ދިނުމަށްޓަކާ ފަހިކޮށްދޭންޖެހޭނެ ހުރިހާ ކަމެއް ފަހިކޮށްދެވިގެން ދާނެ. އެކަންކަން އިރާދަކުރެއްވިއްޔާ ކާމިޔާބުވެގެން ދާނެ. އޭގެ ނަތީޖާއަކަށް ވާނީ ރައްޔިތުންނަށް އެންމެ ގާތުން ޚިދުމަތްދޭ ތިޔަ މުއައްސަސާއަށް، ތިޔަ މުއައްސަސާގެ ހުރިހާ ފުލުހުންނަށް ހިތްހަމަޖެހުމާ އުފަލާ ޔަގީންކަމާއެކީގަ ރައްޔިތުންނަށް އެންމެ މަތީ ފެންވަރުގެ ޚިދުމަތް ދެވޭ ގޮތް ވެގެން ދިޔުން. އެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢުގަ އޭގެ ނަތީޖާއަކަށް ވެގެން ދާނީ ހުރި ބޮޑެތި މައްސަލަތައް ހައްލުކުރުމުގަ ފުލުހުންނަށް ކާމިޔާބީތައް ހާސިލް ކުރެވޭނެ ގޮތް ވެގެން ދިޔުން. މި ގައުމަށް ބަލާލާއިރުގަ، މުޖުތަމަޢަށް ބަލާލާއިރުގަ، އެތައް އަހަރެއް ވަންދެން އެކި އެކި ސަރުކާރުތަކުގެ ސިޔާސަތުތަކުގެ ސަބަބުންނާ އެކި އެކި ކަންކަން ހުރި ގޮތުންނާ އެކީގަ ބޮޑެތިވެފަވާ، ފެތުރިފަވާ ނުރަނގަޅު ބޮޑެތި މައްސަލަތަކެއް އެބަހުރި. ޑްރަގުގެ މައްސަލަޔަކީ، ޑްރަގުގެ ވަބަޔަކީ އެންމެ ބޮޑު މައްސަލަ މިގޮތުން ފާހަގަކޮށްލެވޭ. އެއާ ގުޅިގެންނާ އެއާ ނުގުޅިވެސް ގޭންގުތަކާ އެއްވެގެން ގްރޫޕް ހަދައިގެން ހިންގާ އެކި ކަހަލަ މާރާމާރީތަކާ އެކި ކަހަލަ ނުބައި އަމަލުތައް މިކަންކަމަކީ ވެސް ވަރަށް ފުޅާވެފައި ކަމެއް. މީ މިއަދަކު ފެށުނު ކަމެއް ނޫން. އެތައް އަހަރެއްވެ މި ޤައުމުގަ މިކަން ހިނގާތާ. އެއްވެސް ވަރަކަށް އެކަންކަން ހުއްޓުވުމުގަ ފުލުހުންނަށް ބޭނުންވާ ސަޕޯޓު ސަރުކާރު ތެރެއިން ލިބިފައެއް ނުވޭ. އެކަށީގެން ވަރަށް ގާތަށް ވެސް ލިބިފައެއް ނުވޭ. ފުލުހުންނަށް ބޭނުންވާ ސަޕޯޓު ލިބިފަވާ ނަމަ، މިއަދު މި ހިސާބަކު ނޫން ކަންކަން ގައުމުގަ ހުންނާނެ. އެކަން ބަދަލު ކުރުމަށް އަޅުގަނޑުމެން އަޒުމް ކަނޑައެޅި. ތިޔަ ފުލުހުންނަށް ތިބޭފުޅުންގެ ޚިދުމަތް ރައްޔިތުންނަށް ދިނުމަށްޓަކާ މަގުފަހިކޮށްދޭން ޖެހޭނެ ހުރިހާ ކަމެއް މަގުފަހިކޮށްދިނުމަށް އަޅުގަނޑުމެން ނިންމި. އެހެންވީމަ، އެގޮތުގެ މަތިން ޤާނޫނު އޮތްގޮތްވެސް ރަނގަޅުކުރަން ޖެހިފަ އޮތުމާއެކީގަ، ވަރަށް ފުޅާ ދާއިރާއެއްގަ ގޭންގުތަކާ ބެހޭ ޤާނޫނު އެއްކޮށް ބަދަލުކުރެވި، މިހާރު މަޖިލިސް ތެރޭގަ އެ ކުރިއަށްދަނީ ފާސްކުރުމުގެ މަސައްކަތް. އެ ފާސްވެގެން އައުމުން ފުލުހުންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ފުރުސަތުތަކެއް ހަމަހަމަކަމާ، ޕްރޮފެޝަނަލްކޮށް، ޒިންމާދާރުކަމާއެކީގަ، އިންސާފުވެރިކަމާއެކީގަ މި ޤައުމުގަ ފެތުރިފާ މިވާ ބޮޑު މައްސަލަ ހައްލުކުރަން. ޑްރަގުގެ މައްސަލައަށް އެކަށީގެންވާ ބޮޑު ހައްލެއް ގެނައުމަށް، ގޭންގު މާރާމާރީއާ ކުށްތަކާ ގުޅޭ ކަންކަން ހައްލުކުރުމަށް. ހަމަ އެއާއެކީގަ އެތައް ހާސް އަދި އަދަދުސް ނޭނގޭހާ ގިނަ ނުގަވާއިދުން އުޅޭ ބިދޭސީން ގައުމުގަ އުޅޭ މައްސަލަ ހައްލު ކުރުމުގަ ވެސް ފުލުހުންނަށް ބޭނުންވާ އެހީތެރިކަން އޮތީ ސަރުކާރުތަކުން ނުދީ. އެކަން ހައްލު ކުރުމަށް ވެސް އަޅުގަނޑުމެން ވަނީ މަސައްކަތްތަކެއް ފަށާފަ. އާދެ، މި ތިން މައްސަލަ ވެސް ހައްލު ކުރުމުގަ މިކަމަށް ބޭނުންތެރި ކަންތައްތައް ފަހި ނުކޮށްދެވި އޮތުމުގެ ސަބަބުން މި ދިމާވާ މައްސަލައެއް ބަލާއިރުގަ، ކަމާ ގުޅޭ މުއައްސަސާތައް ހުރީ އެކި ފުރާޅުތަކުގެ ދަށުގަ ކުރީގަ، އެކި މިނިސްޓްރީތަކުގެ ދަށުގަ. އަޅުގަނޑު ނިންމީ މިކަމާ ގުޅޭ މި ކަންކަން ހައްލުކުރުމަށް ބޭނުންވާ ހުރިހާ މުއައްސަސާތައް އެއް މިނިސްޓްރީއަކަށް ގެނެސް މިނިސްޓްރީއެއް ހަދަން. އެހެންވީމަ ހޯމްލޭންޑް ސެކިއުރިޓީ މިނިސްޓްރީއެއް ގޮތުގަ ކަމާ ގުޅުންހުރި ހުރިހާ މުއައްސަސާތައް އެކި ތަންތާގަ ހުރި ތަންތަން އެއްތަނަކަށް ގެނެސް އެވަނީ. އެއީ ނަތީޖާ ނެރުމަށްޓަކާ. އަޅުގަނޑަށް މުހިންމީ ހަމަ އަބަދުވެސް ބޭނުންވާ ނަތީޖާ ނެރެން. އެ ނަތީޖާ ނެރުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން މި ކުރަނީ. އެހެންވެ ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް ތިބޭފުޅުންގެ ޚިދުމަތް އެންމެ ފެންވަރު ރަނގަޅު ގޮތުގަ މިހެން ހުރި ކަންކަން ހައްލުކުރުމުގަ ދިނުމަށް ބޭނުންވާ މަގު މި ފަހިކޮށްދިނީ. ހަމަ އެއާއެކީގަ ދެން ހުރި ކަންކަމުގަ ވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، ފުލުހުންގެ ޚިދުމަތް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ކުރަމުން ގެންދާނަން. މިގޮތުން ބަލާއިރުގަ ރައްޔިތުންނާ މިހާ ގާތުން މަސައްކަތް ކުރާ މުއައްސަސާއަކަށް ވާއިރުގަ ރައްޔިތުންނާ އިތުރަށްވެސް ގާތްވާން އެބަ ޖެހޭ. ރައްޔިތުންނަށް ތިބޭފުޅުން ކުރައްވާ މަސައްކަތްތައް އިނގެން އެބަ ޖެހޭ. މިހާރަށްވުރެވެސް ގާތުން ދެފުށް ފެންނަ ގޮތެއްގަ އަވަސް މިނުގަ. މިހާރު އަމަލު ކުރަމުންދާ އެކި އެކި އުސޫލުތައް ތިބޭފުޅުން ތެރޭގަ ހުންނަ ޕްރޮސީޖަރތަކަށް ބަދަލުތައް ގެންނަން އެބަޖެހޭ. މައުލޫމާތު ހިއްސާ ކުރުމާ ނުކުރުމުގެ ތަފާތު އިންތިހާޔަށް ބޮޑު. މި މުއައްސަސާއަށް ރައްޔިތުންގެ ތެރޭގަ އޮންނަންޖެހޭ އިތުބާރު، އޮންނަންޖެހޭ މިންވަރަށް ގާއިމް ކުރުމުގަ މިދެންނެވި ކަންތައް އެއީ ވަރަށް މުހިންމު ދައުރެއް އަދާކުރާނެ ކަމެއް. ތިބޭފުޅުންނަށް ވެސް ޚިދުމަތް ދިނުމުގަ ހިތަށް ލިބެންޖެހޭ ހިތްހަމަޖެހުމާ، އަދި އޭގެ ސަބަބުން ރައްޔިތުންނަށް ލިބިގެން ދާނެ ހިތްހަމަޖެހުން ބިނާވެގެން މިވަނީ ރައްޔިތުންނާ ގާތްވި ވަރަކަށް. އެހެންވީމަ، އަޅުގަނޑު އެދެނީ ކަމެއް ދިމާވެގެން ބަލަން ފަށާ މައްސަލައެއްގަ، އެއީ ވެދާނެ ކޮންމެ ފަދަ މައްސަލައަކަށް ވެސް. އެ ވެދާނެ މާރާމާރީއަކަށް ވެސް، ނޫނިއްޔާ އެހެން ފަދަ ކަމަކަށް ވެސް. ކޮންމެ ފަދަ ކަމެއް ދިމާވެގެން ވެސް ތިބޭފުޅުން އެ ކަމަކަށް އެޓެންޑްވެ، އެ މައްސަލަ ބަލަން ފަށާ ހިސާބުން ފުރަތަމަ ވެސް ރައްޔިތުންނަށް މައުލޫމާތު ހިއްސާ ކުރާ ގޮތަށް ޕްރޮސީޖާ ބަދަލު ކުރަން އަޅުގަނޑު އެދެން. މިވެނި ކަމަކާ ގުޅިގެން ތިމަންނަމެން މައްސަލައެއް ބަލަން ފަށާފީމޭ، އެ މައްސަލަޔާ ބެހޭ މައުލޫމާތު ލިބެމުން ދާ ވަރަކުން ރައްޔިތުންނާ ހިއްސާކުރަމުން ދާނެކަން ފުރަތަމަވެސް ބަޔާންކޮށްދޭން އަޅުގަނޑު އެދެން. އެ ޓްރާންސްޕޭރެންސީ އެގޮތުގަ ގެނައުމުން ރައްޔިތުންނަށް ވެސް ހިތްހަމަޖެހުން، ތިބޭފުޅުން ވެސް ހިތްހަމަޖެހުން ލިބޭނެ. ތި ކުރައްވާ ބުރަ މަސައްކަތް، ޒިންމާދާރު ބުރަ މަސައްކަތަށް އިތުރު ކްރެޑިބިލިޓީއެއް ލިބިގެން ދާނެ. ތި ކުރައްވާ ޕްރޮފެޝަނަލް މަސައްކަތަށް އިތުރު ކުރިއެރުން ލިބިގެންދާނެ. އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްވެސް ޒިންމާދާރުކަމެއް ނެތި، ސިޔާސީ ބޭނުމަކަށް އަދި އެނޫން ބޭނުންތަކުގަ ވެސް ދޮގު ހަދާ، ފިތުނަ އުފައްދާ ފަރާތްތަކުގެ އެ ކަންތަކަށް ވެސް އެޅޭނެ އެންމެ ބޮޑު ހުރަހަށްވާނެ. ތިބޭފުޅުން ކުރައްވާ މަސައްކަތް، އެ މަސައްކަތުގެ އަގު ވައްޓާލާ، ރައްޔިތުންގެ ކުރިމަތީގަ މި މުއައްސަސާގެ އަގު ވައްޓާލަން ކުރާ މަސައްކަތަށް އެޅޭނެ ހުރަހަކަށް ވާނީ މައުލޫމާތު ހިއްސާކުރުމުގެ އަވަސްވެގަތުން. ޕްރޮސީޖާތައް ބަދަލުކުރަން ޖެހެންޏާ ކޮށްގެން ވިޔަސް އެންމެ ފުރަތަމަ ވެސް ތަނެއްގަ ބަޔަކު ކޮންމެފަދަ ކަމެއް ކޮށްގެން ތިބޭފުޅުންގެ ޒިންމާ އަދާކުރަން ފަށަން ޖެހޭ ހިސާބުން ވެސް ހަމަ ފުރަތަމަ ވެސް ރައްޔިތުންނަށް މައުލޫމާތު ދެއްވަންވީ މިވެނި ތަނެއްގަ މިވެނި ކަމެއް ދިމާވެގެން މައްސަލަ ބަލަން ފަށާފި. މައްސަލާގެ މައުލޫމާތު އަދި ނުހުރެދާނެ. މައްސަލައެއް ނެތް. ހުރި ވަރަކުން ހިއްސާ ކުރައްވައިގެން އެ ހިސާބުން ދެން ލިބެމުންދާ މައުލޫމާތު ތިބޭފުޅުންގެ ޒިންމާޔަށް ހުރަސް ނޭޅޭ ވަރަށް ހިއްސާ ކުރަމުންދާނެ. ތިބޭފުޅުން އެ މައްސަލައެއް ބަލައިގެން، އެކަމުގަ ކުށްވެރިވާ ފަރާތްތައް ހެކިތައް ހޯދުމަށް، އެ ހެކިތައް ނައްތާލުމަށް ފުރުސަތު ނުލިބޭ މިންވަރު ދޭންޖެހޭ، ދެވޭނެ ހުރިހާ މައުލޫމާތެއް ދެމުންދާންވީ. އޭރުން، އަދުލުވެރިކަމާ އިންސާފުވެރިކަން ގާއިމްކުރެވި، ގާނޫނީ ވެރިކަން ޔަގީންކުރެވިގެން، ޔަގީންކަމާއެކީގަ ގާއިމްކުރެވި ދެމެހެއްޓިގެން ދިއުމުގެ އިތުރުން، ދެފުށް ފެންނަ މިންވަރު އިންތިހާއިން އިތުރުވެގެންދޭ. ޓްރާންސްޕޭރެންސީ އެތައް ގުނައަކުން އިތުރުވެގެން ދޭ. ރައްޔިތުންނާ ގާތަށް، ރައްޔިތުންނާ އެންމެ ގާތުން މަސައްކަތް ކުރާ މުއައްސަސާ އިތުރަށް ގާތްވެގެން ދޭ. އެގޮތަށް އެކަން ކުރުމަކީ އަޅުގަނޑު އެދޭ ގޮތް. އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ޤައުމު ދެކެ އެއްވެސް ލޯތްބެއް ނުވާ، ޤައުމިއްޔަތުގެ އެއްވެސް ވިސްނުމެއް ނެތް މީހުން އުފައްދާ ފިތުނަތަކު ޖައްސާ މި މުއައްސަސާގެ އަގުވައްޓާލަން އެ ކުރާ އެއްވެސް މަސައްކަތަކަށް އަޅުގަނޑުމެން ނުވާނެ ޖާގަ ދީގެން. އެއީ އަޅުގަނޑު ގަބޫލުކުރަނީ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް، މި މަސައްކަތް މިގޮތަށް ކުރެވޭނެ. ރައްޔިތުން ވިސްނަންވީ ކަމަކީ، ރައްޔިތުންނަށް މިހާ މުހިއްމު ޚިދުމަތެއް ދޭ މުއައްސަސާއެއްގެ އަގު ވައްޓާލަން ބަޔަކު ކުރާ މަސައްކަތަށް ރައްޔިތުންގެ ތެރެއިން އެއްވެސް ވަރެއްގެ ފުރުސަތެއް ދިނުމަކީ ރައްޔިތުންގެ ބެސްޓް އިންޓްރެސްޓުގަ އޮތް ކަމެއް ނޫންކަން. އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމަކީ، ކޮންމެ ރައްޔިތެއް ވެސް ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ، ޒިންމާދާރުކަމާއެކީގަ ފުލުހުންނަށް ޚިދުމަތް ކުރެވޭނެ ގޮތަށް ކަންކަމުގަ އަޅުގަނޑުމެން ޒިންމާދާރުކަމާއެކީގަ ވިސްނުން. މީ އަޅުގަނޑުމެންގެ މުއައްސަސާ ދިވެހި ކޮންމެ ރައްޔިތަކަށް ޚިދުމަތް ދިނުމުގަ މި މުއައްސަސާއަށް ޚިދުމަތް ދެވޭނެ މަގު ފަހިކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. އެއީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އޭގެ ސަބަބުން ގައުމުގަ އަމާންކަން ގާއިމްވެގެން އެބަދޭ. ގައުމުގަ ހަމަޖެހުން ގާއިމްވެގެން އެބަދޭ. ސުލްހަ މަސަލަސްކަން އިތުރުވެގެން ދޭ. މި ގައުމަށް ހަމަޖެހުމާ އަމާންކަމާ ސުލްހަ މަސަލަސްކަން ޤާއިމްވެގެން ދާ ވަރަކަށް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ގައުމަށް އިޤްތިޞާދީ ގޮތުން ވެސް އެ ދެވެނީ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އެއީ ކޮން ކަމެއްތޯ؟ އިންވެސްޓަރުން މި ގައުމަށް އަންނަ އިރުގަ، އަންނަން ބަލާލާއިރުގަ ބަލާނެ މީ ކޮންކަހަލަ މުޖްތަމަޢެއް އޮތް ތަނެއްތޯ؟ މިތަނުގަ ހަމަޖެހުން އެބައޮތްތޯ؟ އަމާންކަން އެބައޮތްތޯ؟ ރޫލް އޮފް ލޯ މިތާގަ ކިހާ ވަރަކަށްތޯ ތަންފީޒު ކުރެވެނީ؟ ތަފާތު ކުރުންތައް މީހުންގެ ތެރޭގަ ރޫލް އޮފް ލޯ ތަންފީޒު ކުރުމުގަ ގެންގުޅޭތޯ؟ ދެފުށް ފެންނަ މިނެއްގަ ކިހާ ވަރަކަށްތޯ މި ޤައުމުގެ ކަންކަން ކުރަމުންދަނީ؟ މި ބަލާނެ ކަންކަން. އެ އިންވެސްޓަރުންގެ އެ އިންވެސްޓްމަންޓް މިތަނަށް ގެނައުމުގަ އެ ކޮންފިޑެންސް ބޭނުން ވާނެ. އެހެންވީމަ، ސަލާމަތީ ޚިދުމަތްތަކުން މި ގައުމުގަ ކުރާ މަސައްކަތް، ސިފައިންނާ ފުލުހުން ކުރާ މަސައްކަތުގެ މުހިއްމުކަން ބޮޑުވެގެންދާ އެއް ސަބަބަކީ. ދިފާއީ ބާރުން ވެސް، ފުލުހުން ވެސް މި ޤައުމުގަ އެ ދެ މުއައްސަސާގެ މި މަތިވެރި ޤައުމީ ޚިދުމަތް، ޤައުމީ ވާޖިބު ފުރިހަމައިން އަދާކުރުމަށް ކުރާ މަސައްކަތަށް ދޭންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް އަޅުގަނޑު ދޭން ފަޚުރުވެރިކަމާއެކީގަ ބޭނުންވާ އަދި ދޭ ސަބަބަކީ އެއީ. އަޅުގަނޑުމެންގެ ޤައުމުގެ މިނިވަންކަން ހިމާޔަތްކުރުމުގަ، ޔަގީންކުރުމުގަ، ފުލުހުން ކުރާ މަސައްކަތް، ސިފައިން ކުރާ މަސައްކަތް އެއީ އެންމެ އިސްކަމެއް ދޭންޖެހޭ ކަންތައް. އެހެންވީމަ، މިރޭ ފުލުހުންގެ ޚިދުމަތުގެ އަހަރީ ދުވަސް ފާހަގަކުރެވިގެން ދާއިރުގަ، އަޅުގަނޑުމެންގެ ތެރޭގަ، އަޅުގަނޑުމެންގެ ގައުމާ މެދުގަ ނުވިސްނާ ބަޔަކު ކުރަމުންދާ ކަންކަމަށް އަޅުގަނޑުމެން ލޯ ހުޅުވަން ޖެހޭނެ. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ އަޅުގަނޑުމެންގެ ގައުމުގެ މިނިވަންކަމާ ސުލްހަ މަސަލަސްކަން ދެމެހެއްޓުމުގެ ޒިންމާ އޮތް މީހެއްކަން ޤަބޫލު ކުރަން ޖެހޭނެ. މި މުއައްސަސާގެ ފަރާތުން ރައްޔިތުންނަކަށް ދޮގެއް ނުހަދާނެ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެގޮތަކަށް. ފުލުހުން ރައްޔިތުންނަށް ދޮގު ހަދާ ފުލުހުންނަށް ލިބޭނެ ފައިދާއެއް ނެތް. އަދި ފުލުހުން ކުރައްވާނެ ކަމެއް ވެސް ނޫން އެއީކީ. އަޅުގަނޑުމެންގެ ތެރޭގަ ބައިބައިވުން އުފައްދާ، އަޅުގަނޑުމެންގެ ތެރޭގަ އެކި ކަހަލަ ފިތުނަތައް އުފައްދަން އުޅޭ ފަރާތްތަކުން މި މުއައްސަސާގަ އަގު ވައްޓާލަން މަސައްކަތް ކުރަމުން ދަނީ. އަޅުގަނޑުމެން ވާންޖެހޭނެ ކެތްތެރިކަމާއެކީގަ ފުލުހުންގެ ޚިދުމަތް ފުލުހުން އަދާކުރުމަށް ފުރުސަތު ދޭން. އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ، މި ސަރުކާރުން، އަޅުގަނޑުމެންގެ ސަރުކާރުން، ރައްޔިތުންގެ މި ސަރުކާރުން ފުލުހުންނަށް، ފުލުހުންގެ ފަރާތުން ރައްޔިތުންނަށް ލިބިގެންދާނީ ދެފުށް ފެންނަ، ޒިންމާދާރު، ތެދުވެރި، އަމާނާތްތެރި ޚިދުމަތެއްކަން. މަސައްކަތް ކުރަމުން ދާނީ ރައްޔިތުންނާ ގާތުންކަން، ހިނިތުންވުމާ އެކީގަކަން، އޯގާތެރިކަމާ އެކީގަކަން، ޒިންމާދާރުކަމާ ތެދުވެރިކަމާ އެކީގަކަން. އެހެންވީމާ، އަޅުގަނޑުމެން އެންމެން އެކަކު އަނެކަކަށްޓަކާ އެބަ ޖެހޭ މިކަމުގެ އެކަތިގަނޑަކަށްވާން. ސިޔާސީ ގޮތުން އަޅުގަނޑުމެންގެ ތެރޭގަ އެކި ކަހަލަ ކަންކަން ހިނގަން އުޅޭ ފަރާތްތަކަށް ފުރުސަތު ދިނުމުގެ ބޭނުމެއް ނެތް. މިހާރު މި ހިނގައިން އުޅޭ ހިތާމަވެރި، ވަރަށް ހިތާމަވެރި ހާދިސާއެއް ވިސްނާލާއިރު ވެސް، މިކަމުގެ އެންމެ ބޮޑު ޒިންމާ ނަގަން ޖެހޭނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން، އަދި އިންސާފަށް ލޯބިކުރާ ކޮންމެ މީހަކުވެސް ގަބޫލުކުރާނެ ގޮތުގަ، ބިރަކާ ނެތި، ބިރަކާ ނުލާ މަޖާ ކުރުމަކީ ކޮންމެހެން ކުރަންޖެހޭނެ ކަމެއް ގޮތުގަ ޕްރޮމޯޓް ކުރި މީހުން މީގަ ހަރުތަކެއް ކުރި. އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީން، ދީނުގަ ކަނޑައެޅިފަހުރި އިންތަކާ، މިންތަކާ، އުސޫލުތަކާ، ހަމަތަކަކީ އެއީ މާ މުހިއްމު ކަމެއް ނޫނޭ. މަޖާ ކުރާށޭ. ޒުވާންކަމުގަ ތިކުދިން ބޭނުން ގޮތަކަށް އުޅޭށޭ ކިޔާފަ ހިތްވަރު ދިން މީހުން މިއަދު ސިޔާސީ ބޭނުމެއްގަ ނުކުމެ އެކުދިން މިސްޔޫސް ކުރަމުން ދާ ދިޔުން ލޯހުޅުވާ ބަލަން އެބަޖެހޭ. ލޯހުޅުވާ ބަލަންޖެހޭ. އެ ކުދިން އެ މަގުން ދިޔައީ ސިޔާސީ އޮއިވަރެއްގެ ޖައްސަން، މި ގައުމުގަ އޮތް މާތްވެގެންވާ އިސްލާމް ދީނުގެ ހަމަތަކާ، އުސޫލުތަކާ، އަޅުގަނޑުމެން ތެރޭގަ ރީތި އާދަތަކުން ބޭރަށް މި ގައުމު ނެރެ، އެހެން މަގަކުން ގެންދަން ކުރި މަސައްކަތުގެ ނަތީޖާއެއްގެ ސަބަބުން އޭގެ ވިކްޓިމައިޒް ވެފަ ތިބި ޒުވާނުންތަކެއްގެ ބޭނުން ކޮށްގެން ސިޔާސީ ފައިދާ ނަގަން އުޅޭ އުޅުމުގެ ތެރެއަށް ދިވެހި ލޮބުވެތި ރައްޔިތުން ވަނުމަކީ ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެއަށްވުރެ އަޅުގަނޑުމެންގެ ލޯ ހުޅުވެން ޖެހޭނެ. އަޅުގަނޑުމެން ވާން ޖެހޭނެ ތެދާ ދޮގު ވަކިކުރަން އިނގޭ ބަޔަކަށް. އަޅުގަނޑުމެން ވެގެން ނުވާނެ ޖޯޝުގަ ޖެހިގެން، އިމޯޝަނަލް ވެގެން، ބަޔަކު ދައްކާހާ ވާހަކައެއްގެ ތެރެއަށް އަޅުގަނޑުމެންގެ ސިކުނޑި ދޫކޮށްލާ ބަޔަކަށް ވެގެން ނުވާނެ. އަމިއްލަ ސިކުނޑިން ވިސްނަން ޖެހޭ. އަމިއްލަ ސިކުނޑިން ވިސްނާގެން، އަމިއްލަޔަށް ކަންކަމާ މެދުގަ ތެދު ދޮގު ބެލޭ ބަޔަކަށް އަޅުގަނޑުމެން ވާން ޖެހޭނެ. ކާކުކަން ނޭނގޭ މީހުން އެކި ކަހަލަ ފަތުރާ ދޮގު ވާހަކަތަކުގަ ޖެހި، އެ ދޮގުތަކުގެ އަޅުން ގޮތުގަ އަޅުގަނޑުމެން ވެގެން ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ބުއްދީގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަކީ އަޅުގަނޑުމެންނަށް އޮތް އޮޕްޝަނެއް ނޫން، އެއީ ޗޮއިސެއް ނޫން، އެއީ ޒިންމާއެއް، އެއީ ވާޖިބެއް. މީ މުސްލިމު، މީ 100% އިސްލާމީ ޤައުމެއް. އެހެންވީތީ، އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްވެސް ސުވާލު ކުރެވި ޖަވާބުދާރީވާން ޖެހޭ ދުވަސް އަންނައިރުގަ، އެދުވަހަކު ދޭނެ ޖަވާބެއް ނޯންނާނެ، އަޅުގަނޑުމެންގެ ބުއްދީގެ ބޭނުން ހެޔޮގޮތުގަ ނުހިފައިފިނަމަ. އަޅުގަނޑުމެން ވާންޖެހޭ އެބަ އަމިއްލަ ނަފްސަށް ތެދުވެރިވާ ބަޔަކަށް. ކާކަށްތޯ އޮޅުވާލަނީ؟ ކޮންތާކަށްތޯ ދަނީ؟ ކޮންއިރަކުންތޯ މަރުވަނީ އިނގޭތޯ؟ ނޭނގެ. މިހާރު މިވަގުތު މި ހިނދު އެބަޖެހޭ މިކަމުގެ ގޮތް ނިންމަން ކޮންމެ ރައްޔިތަކުވެސް. ތިމަންނަޔަކީ ޒިންމާދާރު ތެދުވެރި މުސްލިމަކަށް ވާން ބަޔަކު ދައްކާހާ ވާހަކައެއް އެއީ ތިމަންނަގެ ސިކުނޑިއަށް ވައްދާގެން ގަބޫލު ކުރާނެ ކަމެއް ވެގެން ދިޔަކަ ނުދޭނެ ކަމުގެ އަޒުމް ކަނޑައަޅަން އެބަޖެހޭ. އެއީ އަޅުގަނޑުމެންނަށާ، އަޅުގަނޑުމެންގެ ދަރިންނަށާ، އަޅުގަނޑުމެންގެ ރަޙުމަތްތެރިންނަށާ، އަވަށްޓެރިންނަށާ، މުޅި މުޖުތަމަޢަށްޓަކާ ކޮށްދެވޭނެ ވަރަށް ބޮޑު ހެޔޮ ކަމެއް. މި ލޮބުވެތި ފުލުހުންނަށް، ފުލުހުންގެ ޚިދުމަތް އަދާކުރުމުގަ ވެސް ދެވޭނެ އެންމެ ބޮޑު އެހީތެރިކަމަކަށް ވާނެ އެކަންތައް. މި ކުޑަކުޑަ މުޖުތަމަޢު، އާބާދީ ގޮތުން ކުޑަ ގައުމެއް މި، ސައިޒު ގޮތުން ވަރަށް ބޮޑު، އެހެންނަމަވެސް އާބާދީ ގޮތުން ކުޑަ ގައުމެއް. މި ބައި މިލިއަން މީހުން ހަމަނުވާ މި ކުޑަ ގައުމުގެ ތެރޭގަ ފިތުނަތައް އުފައްދާ، އެއްވެސް ވަރަކަށް މި ގައުމު ދެކެ ލޯބި ނުވާ ބައެއްގެ އޮއެވަރުގަ ގައުމު ޖައްސާ ދުއްވާލުމަކީ ހެޔޮވާނެ ކަމެއް. އަމިއްލަ ސިކުނޑިން ވިސްނަވާ. އިރާދަކުރެއްވީތީ، އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑު ގަބޫލުކުރަނީ، އަޅުގަނޑުމެން ކޮންމެ ލޮބުވެތި ރައްޔިތަކީ، އަޅުގަނޑުމެންގެ އަމިއްލަ ސިކުނޑިން ވިސްނާ ކަންކަމުގަ ގޮތް ނިންމާނެ ބަޔެކޭ. ތެދު ދޮގު ބަލާނެ ބަޔެކޭ. އާދެ. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާލަން ބޭނުންވަނީ، ފަޚުރުވެރިކަމާއެކީގަ ޚިދުމަތް ކުރުމުގަ ފުލުހުން ކުރިއަށް ވަޑައިގެންނެވުމަށް، ޒިންމާދާރުކަމަށް، އަމާނާތްތެރިކަމާއެކީގަ ޚިދުމަތް ދެއްވުމަށް، ޕްރޮފެޝަނަލިޒަމް ކޮންމެ ހިނދަކުވެސް އިސްކުރެއްވުމަށް، ތިބޭފުޅުންގެ ތެރޭގަ އޮންނަންޖެހޭ އެކުވެރިކަން ވަރުގަދަ ކުރެއްވުމަށް، ބައިބައިވުމަށް އެއްވެސް ފުރުސަތެއް ނުދެއްވުމަށް، ސިޔާސީ ކޯޅުންތަކަށް، ސިޔާސީ ނުފޫޒުގެ ތެރޭގަ ތިޔަ ފުލުހުންގެ އެއްވެސް ފަރާތަށް ޖެހުމުގެ ފުރުސަތު ނުދެއްވާ، ތިބޭފުޅުން ގައުމަށް ތި ކޮށްދޭންޖެހޭ، ކޮށްދެއްވާ ޚިދުމަތުގަ ވަރުގަދަ އަޒުމެއްގަ، ވަރުގަދަ ބާރަކާއެކީގަ، އެކުވެރިކަމާއެކީގަ ކުރިއަށް ވަޑައިގަންނަވަން. ދެފުށް ފެންނަކަން، ދެފުށް ފެންނަ ގޮތުގަ ޚިދުމަތް ދިނުމުގަ އެތައް ގުނައެއް އިތުރުކޮށްދެވުމަށް، ރައްޔިތުންނާ ގާތަށް އިންތިހާޔަށް ވަޑައިގެންދެވުމަށް، ރައްޔިތުންނާ އެކީގަ މަސައްކަތް ކުރެއްވުމަށް، އިރާދަކުރެއްވިއްޔާ ކާމިޔާބީ އޮތީ އެގޮތުގަ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވެވުން. އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ބުއްދީގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، އެކަލާނގެ އަންގަވާފައިވާ ގޮތަށް އެ ބުއްދީގެ ބޭނުން ހިފާ ބައެއްކަމުގަ ވެގެން ދިޔުން. އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ޤައުމު މިނިވަންކަންމަތީ ތާއަބަދުމެ ލަހައްޓަވާށި. އާމީން. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ތާރީހީ ޖަލްސާގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ތިޔަ ފާހަގަކުރެއްވި ކޮންމެ ނުކުތާއަކީ، އަޅުގަނޑުމެންގެ ހިތުގެ އެންމެ ފުންމިނުން ބަލައިގަންނަ މުހިއްމު ނުކުތާތަކެއް. މަނިކުފާނުގެ ވާހަކަފުޅުން އަޅުގަނޑުމެންގެ މަސައްކަތްތައް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިގެން ހިނގައްޖެ. މިރޭގެ ޖަލްސާ ނިމޭނީ ރިޕޯޓް ކުރުމާ، ގައުމީ ސަލާމް ކިޔުމާ، ދިދަ ރިޓްރީޓް ކުރުމުން. Thank you, Your Excellency. Your words of encouragement will certainly serve to guide us in our efforts to continuously improve this service. Excellencies, ladies and gentlemen, we are now reaching the end of the ceremony. The ceremony will conclude with reporting, followed by the national anthem and flag retreat. ލަޝްކަރީ ސަމާލް! ކުރިއަށް ދެން އޮތީ ގައުމީ ސަލާމް ކިޔުން. ގައުމީ ސަލާމް ފެށުމުން ހުރިހާ ފުލުހުން ކުރުނިސްކުރުމާއެކު، އެންމެހާ ހާޒިރީން ގައުމީ ސަލާމް ވިދާޅުވެދެއްވުން އެދެން. Next is the national anthem. To pay respect for the anthem, I request all attendees to rise. Please rise. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާއެކީ ފެނުމުން އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ދިވެހި ފުލުހުންގެ 92 ވަނަ އަހަރީ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވި ރަސްމީ ޖަލްސާ ވަގުތުން. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފައިވަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުން. މިރޭގެ މި ރަސްމިއްޔާތުގަ ފުލުހުންގެ ޚިދުމަތަށް ރީތި ނަން ހޯއްދަވާދެއްވި މުވައްޒަފުންގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން ޕްރައިޑް އެންޑް މެރިޓް އެވޯޑް ލިބިވަޑައިގެންނެވި 10 އޮފިސަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މި އެވޯޑް ހަވާލުކޮށްދެއްވާފަ. އެއަށްފަހު މި ރަސްމިއްޔާތުގަ މުހާތަބު ކުރައްވާ ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ގާނޫނީ ވެރިކަން ނަގަހައްޓާ ދެމެހެއްޓުމުގެ އެންމެ މުހިއްމު އެންމެ މަތިވެރި ޒިންމާއެއް އޮތް ބަޔަކީ ދިވެހި ފުލުހުންގެ މުއައްސަސާކަން ފާހަގަކުރައްވާ، އެ މުއައްސަސާގެ ކުރިއެރުމަށް ކުރަންޖެހޭ މަސައްކަތްތަކަށް މި ސަރުކާރުން ފުރިހަމަ އެއްބާރުލުން ދެއްވާނެކަން ފާހަގަކުރައްވާފަ. އެގޮތުން ވަސީލަތުގެ ގޮތުންނާ ހިދުމަތުގެ ގޮތުން ވެސް ރައްޔިތުންނާ ގާތުން ރައްޔިތުންގެ އިތުބާރު މިހާރަށްވުރެ ވެސް ބޮޑަށް ލިބިފަވާ މުއައްސަސާއަކަށް ހެދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް މިވީ ސަރުކާރުގެ މިވީ މުއްދަތުގެ ތެރޭގައި ހަމަ ކުރައްވާފަވާކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. މިގޮތުން މީގެ ކުރިން ފުލުހުންގެ މުއައްސަސާތައް ގާއިމްކުރެ، ފުލުހުންގެ މުއައްސަސާގެ ހިދުމަތް ގާއިމްކުރެވިފަ ނެތް ރަށްރަށަށް މިއަހަރުގެ ނިޔަލަށް އެ ހިދުމަތް ގާއިމް ކުރެވުމުގެ އަމާޒަށް ވާސިލުވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. އަދި އެއާއެކީގަ މި ތިން އަހަރު ދުވަހުގެ ތެރޭގަ 110 ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް، ފުލުހުންގެ އަމިއްލަ އިދާރާތަކުގަ ނުވަތަ އިމާރާތްތަކުގަ ދެވިގެން ދާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން މިހާރުވެސް އިމާރާތުގެ ދަތިކަން ހުރި ރަށްރަށާ އަދި ހަމައެހެންމެ އިމާރާތްތައް ބޭނުންވާ ރަށްރަށުގަ އިމާރާތްތައް ތަރައްގީ ކުރުމަށްޓަކާ އެއްބަސްވުންތައް އެކުލަވާލެވި، ކޮންޓްރެކްޓަރުންނާ ބައެއް މަޝްރޫއުތައް މިހާރުވެސް އެވޯޑް ކުރެވިފަވާކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން ގާނޫނުތަކަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނެސް ފުލުހުންގެ ހިދުމަތް މިހާރަށްވުރެ ވެސް ފުރިހަމަ ކަމާއެކީގަ ދިނުމަށްޓަކާ، މަގުފަހި ކުރުމަށްޓަކާ ގެންނަންޖެހޭ ބަދަލުތައް ހަމަ ގެނައުމުގެ މަސައްކަތްތައް ކުރަމުން ދާކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. އާދެ، މިރޭގެ މި ރަސްމިއްޔާތުގަ ފުލުހުންގެ މުއައްސަސާއަށް ރީތި ނަން ހޯއްދަވާ ދެއްވި އޮފިސަރުންނަށް ޕްރައިޑް އެންޑް މެރިޓް އެވޯޑް ދެއްވާފަވާއިރު، މީގެ އިތުރަށް ފުލުހުންގެ މުއައްސަސާއިން އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދިން ފަރާތްތަކުގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން ވެސް ޚާއްޞަ ހަނދާނީ ފިލައެއް ދީފަވާކަން ފާހަގަކޮށްލެވޭ. ގޮތުން ތަފާތު ތިން ގިންތިއަކުން މި ހަނދާނީ ފިލާ ދީފަވާކަން ހަމަ ފާހަގަކޮށްލަން. މި ފަރާތްތަކަށް ފިލާ ހަވާލުކޮށްދެއްވާފަ މިވަނީ ދާހިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން. މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ފުލުހުންގެ 92 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ހުޅުމާލޭ ސިންތެޓިކް ޓްރެކްއަށް މި ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތުގެ ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެ ބޭފުޅުންނަށް ވަރަށް ވެސް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.